Thank you.
สวัสดีค่ะสวัสดีท่านผู้มีเกียรติทุกท่านครับขอต้อนรับทุกท่านเข้าสู่งานแถลงข่าวโครงการแข่งขัน The Second Keyboard Robot Programming Challenge วันที่5พฤษภาคมปีพุทธศักราช2564และเนื่องจากการระบาดของโควิด-19 เราจึงขอแถลงข่าวผ่านระบบ WebEx Meeting ครับวันนี้ผมณัฐนัยคุณานุสนและดร.นรมนอินทรานนท์เราสองคนขอรับหน้าที่เป็นพิธีกรในงานวันนี้ครับGood morning, honorable guests, ladies and gentlemen, and welcome to the press conference for the second Kibo Roboto Programming Challenge on the 5th of May 2021. Unfortunately, due to the outbreak of COVID-19, we have to launch the online press conference via WebEx. My name is Narimon Intranon, and this is my co-host, Dr. Nattanai Kunanuson from National Science and Technology Development Agency,or NSTDA. It is such an honor for us to be a moderator for this event. ครับและสำหรับงานของเราในวันนี้นะครับก็ถือว่าเป็นงานสำคัญเลยนะครับเพราะเป็นงานที่ผลึกกำลังหน่วยงานทางด้านวิทยาศาสตร์และเทคโนโลยีของประเทศไทยเพื่อจัดโครงการแข่งขันที่จะช่วยเสริมสร้างและพัฒนาศักยภาพของเยาวชนไทยโดยผ่านความร่วมมือกับองค์กรอวกาศระดับโลกซึ่งก็คือองค์กรสำรวจอวกาศญี่ปุ่นหรือ JAXA ด้วยครับThis is an important event because NSTDA has been setting up the challenge to potentially foster creativity and skills for Thai adolescents with the collaboration of the Japan Aerospace Exploration Agency, or JAXA. ครับและเพื่อให้ทุกท่านนะครับได้รู้จักงานของเราในวันนี้กันมากยิ่งขึ้นผมขอเชิญทุกท่านรับชมวิดีทัศน์แนะนำโครงการแข่งขันของเราเป็นเวลา1นาทีก่อนครับขอรับชมได้เลยครับAnd for more information about this program, we have an introduction video about 1 minute. Let's watch it. ครับผมและคิดว่าทุกท่านนะครับก็ได้รู้จักกับโครงการแข่งขันของเราเป็นที่เรียบร้อยแล้วนะครับผมขอเริ่มงานแถลงข่าวของเราในวันนี้ด้วยการเรียนเชิญดร.จุฬารัตน์ปันประเสริฐรองผู้อำนวยการสำนักงานพัฒนาวิทยาศาสตร์และเทคโนโลยีแห่งชาติหรือสวทช.ขึ้นมากล่าวเปิดงานแถลงข่าวโครงการแข่งขันของเราด้วยครับขอเรียนเชิญดร.จุฬารัตน์ครับสวัสดีค่ะDear Mr. Ono Asuchi, Director of JAXA Bangkok Office, คุณปราณปรียาวงศา, Director of Office Knowledge Development and Outreach, Geo Informatics and Space Technology Development Agency, JISDA, ผู้อำนวยการสำนักพัฒนาและถ่ายทอดองค์ความรู้สำนักงานพัฒนาเทคโนโลยีอวกาศและภูมิสารสนเทศองค์การมหาชน, ดร.พงศธรสายสุจริตActing Director of the International Institute of Space Technology for Economic Development (INSTED), รักษาการผู้อำนวยการสถาบันเทคโนโลยีอวกาศนานาชาติเพื่อการพัฒนาเศรษฐกิจ สทอส.คุณเอกชัยภักดุรงค์ Senior Vice President Head of Regulatory Affairs Thaicom Public Company Limited บริษัทไทคอมจำกัดมหาชนแขกผู้มีเกียรติและสื่อมวลชนทุกท่าน Honor guests and all the media. Through the collaboration between the National Science and Technology Development Agency or NASDA under the Ministry of Higher Education, Science, Research and Innovation with Japan Aerospace Exploration Agency or JAXA and other allied agencies, the second keyboard robotProgramming Challenge 2021 is held to encourage learning and develop the hidden potential in Thai youth.
Their growth in STEM knowledge and skills is a part of the process of cultivating skilled personnel. It also follows the Ministry Aerospace Industry Support Policy, which is motivated by notion that the aerospace industry will become a crucial player in Thailand's economy.ตามที่สำนักงานพัฒนาวิทยาศาสตร์และเทคโนโลยีแห่งชาติหรือสวทช.กระทรวงการอุดมศึกษาวิทยาศาสตร์วิจัยและนวัตกรรมร่วมกับองค์กรสำรวจอวกาศญี่ปุ่นหรือ JAXA และหน่วยงานพันธมิตรได้ร่วมกันจัดโครงการแข่งขันคีโบะโรบอทโปรแกรมมิ่งชาเลนจ์ครั้งที่2ประจำปี2564ขึ้นเพื่อเป็นการส่งเสริมการเรียนรู้และพัฒนาศักยภาพของเยาวชนไทยในการพัฒนาขีดความรู้ความสามารถด้านสเต็มศึกษาและเตรียมทรัพยากรบุคคลให้มีความพร้อมสอดคล้องกับนโยบายการส่งเสริมอุตสาหกรรมอวกาศของกระทรวงซึ่งจะเป็นอีกหนึ่งเศรษฐกิจที่สำคัญของประเทศไทยในอนาคตNASA is one of the members of Kibo ASEAN Beneficial Collaboration through Kibo Utilization, or Kibo ABC, which is a collaborative project focused on the utilization of JAXA Kibo Space Laboratory on the International Space Station. As such, NASA is honored to represent JAXA as the host of the National Championship Round ofThe Kibo Robot Programming Challenge, or Kibo RPC, for the second consecutive year. The competition is open to Thai youth with any level of education up to an undergraduate level degree, and is an opportunity for them to code computer programs to control Astrobee, the assistant space robot.To perform a rescue operation on an international space station facing a meteorite strike through simulation. The prize money adds up to over 60,000 baht, and the winner will also receive a rare opportunity to participate in the Asian Championship as the representative of Thailand, alongside youth from all over the Asia-Pacific region.The event will be held at Tsukuba Space Center, Japan, in September this year. สวทช.เป็นหนึ่งในองค์กรสมาชิกของ Kibo Asian Beneficial Collaboration through Kibo Utilization, หรือ Kibo ABC, ซึ่งเป็นโครงการความร่วมมือในการใช้ประโยชน์จากห้องปฏิบัติการอวกาศ Kibo ของ JAXA บนสถานีอวกาศนานาชาติโดยสวทช.ได้รับเกียรติจาก JAXA ประเทศญี่ปุ่นให้เป็นเจ้าภาพจัดโครงการแข่งขัน Kibo Robot Programming Challenge หรือ Kibo RPC ครั้งที่2รอบชิงแชมป์ประเทศไทยต่อเนื่องเป็นปีที่2เพื่อเป็นการเปิดโอกาสให้เยาวชนไทยในทุกระดับชั้นการศึกษาจนถึงระดับปริญญาตรีเข้าร่วมการแข่งขันเขียนโปรแกรมคอมพิวเตอร์เพื่อควบคุมหุ่นยนต์ผู้ช่วยนักบินอวกาศ Astrobee ปฏิบัติภารกิจช่วยเหลือสถานีอวกาศนานาชาติจากเหตุการณ์อุกกาบาตพุ่งชนในสถานการณ์จำลองชิงเงินรางวัลรวมมูลค่ากว่า 60,000 บาทและโอกาสสำคัญที่ทีมชนะเลิศจะได้เป็นตัวแทนประเทศไทยเข้าร่วมการแข่งขันรอบชิงแชมป์เอเชียร่วมกับเยาวชนในภูมิภาคเอเชียแปซิฟิกณ Tsukuba Space Center ประเทศญี่ปุ่นในเดือนกันยายนปีนี้ I would like to use this opportunity to thank all the allied agencies, namely Geoinformatics and Space Technology Development Agency, GISDA.The International Institute of Space Technology for Economic Development instead, and Thaicom Public Company Limited for their cooperation in organizing the second Kibo Robot Programming Challenge in Thailand. ดิฉันขอขอบคุณหน่วยงานพันธมิตรได้แก่สำนักงานพัฒนาเทคโนโลยีอวกาศและภูมิสารสนเทศองค์การมหาชนหรือ JISDA สถาบันเทคโนโลยีอวกาศนานาชาติเพื่อการพัฒนาเศรษฐกิจหรือ INSTEADและบริษัทไทยคมจำกัดมหาชนที่ได้ร่วมกันจัดโครงการแข่งขันคีโบโรบอทโปรแกรมมิ่งชาเลนจ์ครั้งที่2ขึ้นอีกครั้งในประเทศไทย Finally it is my sincere hope thatThis announcement press conference for the second Kibo Robot Programming Challenge and the special talk
Human Resource Development Mission for the Thai Aerospace Industry by our expert guest speakers will benefit our country by ways of stimulating interest and passion in science and technology in Thai youths, which would lay a foundation for our country's scientific advancement and socio-economic stability.สุดท้ายนี้ดิฉันหวังเป็นอย่างยิ่งว่าการแถลงข่าวเปิดตัวโครงการคิโบโรบอทโปรแกรมมิ่งชาเลนจ์ครั้งที่2และการบรรยายพิเศษเรื่องภารกิจสร้างกำลังคนเพื่อรองรับอุตสาหกรรมอวกาศไทยโดยวิทยากรรับเชิญผู้ทรงคุณวุฒิในวันนี้จะเป็นประโยชน์ต่อประเทศทั้งในด้านการส่งเสริมให้เยาวชนได้มีความสนใจและรักในการเรียนรู้ด้านวิทยาศาสตร์และเทคโนโลยีอันจะเป็นรากฐานสำคัญในการพัฒนาประเทศของเราให้มีความมั่นคงทางด้านเศรษฐกิจและสังคมต่อไปขอบคุณค่ะ Thank you very much ครับผมขอขอบคุณดร.จุฬารัตน์ตันประเสริฐนะครับที่มาเปิดงานแถลงข่าวโครงการแข่งขันของเราในวันนี้ด้วยครับ Thank you very much Dr. Tan Prasad for the informative speech ครับและลำดับต่อไปนะครับผมขอเรียนเชิญคุณโอโนะอัตสุชิผู้อำนวยการ JAXA Bangkok Officeขึ้นมากล่าวแนะนำโครงการแข่งขันและความร่วมมือระหว่าง JAXA กับสวทช.ด้วยครับ Next, may I kindly invite Mr. Ono Azuchi, the Director of Bangkok Office, Japan Aerospace Exploration Agency, to give a speech about this collaboration. それでは宇宙航空研究開発機構バンコク駐在員事務所長の大野敦さんに今回のコンテストに関してご紹介していただきます。小野さん、よろしくお願いいたします。サディカップ、こんにちは。Good morning, ladies and gentlemen, audience. I'm Ono Atsushi, Director for Bangkok Office of Japan Aerospace Exploration Agency, JAXA. And thank you very much for inviting me to this press conference.And also thank you for providing the opportunity to deliver my opening speeches as well. We JAXA is very honored to organize second Kibo Robot Program Challenge called Kibo RPC in cooperation with National Aeronautics and Space Administration, NASA, as well as local organizer. And this time, our Japanese astronaut, Mr. Hoshide Akihiko, who has just arrived the International Space Station,on April 26th, will support this second Kibo RPC at the International Space Station. The Kibo RPC is an educational program in which students of various programs with operating free flying robots such as AstroB of NASA and our Interbol by program skill of participant at the Kibo experiment module on the International Space Station.Also, we are expecting that it will have opportunity to talk with the professional scientists and engineers, as well as observe the professional skills very closely. And the participant will be inspired to develop their own educational and professional goal to high level. To this challenge, Addis Kibo RPC was successfully completed with many challenges.Were located in the Asia-Pacific region. It was 313 teams consisted 1,168 people from seven countries and regions such as Australia, Indonesia, Japan, Singapore, Taiwan, UAE, and Thailand for the first round of the Kibo RPC. As I mentioned, 313 teams have been participated to the first challenge.But almost half number of participants from Thailand. In fact, this is quite a big number. And I was able to recognize again such big interest for space utilization in Thailand. The Japanese team won the program skill award and the Indonesian team won the best achievement on board award at the first challenge. But I hope the Thailand will be obtaining such prizes at this second Kibo RPC.At the second Kibo RPC, a new and more challenge game mission is given to the participant, and everyone is able to get access to this information
at our website, maybe put the information on the NASDAQ Facebook as well. And it will be able to apply undergraduate and the graduate student from the Asia Pacific region as the same as first challenge. We have opened this opportunity to public in February, and it will be closed its application on May 16th. And preliminary round and the programming skill round will be conducting at each country in June. And the final round will be organized in the Kibo module on the International Space Station sometime in September. When we aim for explore planet or asteroid, the robotics technology is definitely essential to realize these explorations because it must be avoid of the risk, including protect human life, as well as reducing cost for exploration and so on. And I'm confident that some of you who participated in this Kibo RPC will be able to develop the programming of robot for space exploration in near future to realize the space exploration successfully. And every participant are one of them that I believe. So lastly, I would like to deliver our sincere appreciation to NASDA and MESI, JESTA, INSTED, and TICOM, who greatly conducting and supporting second Kibo RPC here in Thailand. And again, I am wishing great achievement and the success of Thai participant at this second Kibo RPC. Thank you very much. Thank you very much, Mr. Asushi. Ono-san, arigatou gozaimashita. ขอบคุณคุณโอโนอัตชิด้วยนะครับครับผมและลำดับต่อไปนะครับผมขอเรียนเชิญผู้บริหารจากหน่วยงานพันธมิตรโครงการถ่ายภาพที่ระลึกร่วมกันด้วยครับโดยทางทีมงานนะครับขออนุญาตถ่ายรูปโดยการแคปสกรีนทุกท่านร่วมกันด้วยนะครับผม Actually, as we planned at this time, we would have taken a group photo together on stage. But due to the COVID-19, instead of taking a photo on stage, we will do it right here. So please, everyone, put a big smile, even if you have a mask on. Our media team will capture this moment. So on my count, okay, we're ready. You can say, be happy. Okay, repeat after me. Be happy. You get it? Okay. Okay, very good. Thank you so much. ครับผมขอบคุณผู้บริหารหน่วยงานพันธมิตรโครงการทุกท่านด้วยนะครับและหวังเป็นอย่างยิ่งนะครับว่าในครั้งหน้านะครับเราจะมีโอกาสได้ถ่ายภาพร่วมกันจริงๆนะครับในงานครั้งถัดๆไปด้วยครับ Thank you very much, everyone. Hopefully next year we will be on stage and meet you all in person.ครับผมและลำดับต่อไปของงานแถลงข่าวในวันนี้นะครับจะเป็นการบรรยายพิเศษในหัวข้อภารกิจสร้างกำลังคนเพื่อรองรับอุตสาหกรรมอวกาศไทยนะครับและสำหรับท่านแรกที่จะมาบรรยายให้เราได้ฟังกันในวันนี้นะครับก็คือดร.นำชัยชีววิวัฒน์ผอ.ฝ่ายสร้างสรรค์สื่อและผลิตภัณฑ์สำนักงานพัฒนาวิทยาศาสตร์และเทคโนโลยีแห่งชาติครับขอเรียนเชิญดร.นำชัยด้วยครับNext, may I kindly invite Dr. Namchai Shiwawiwat, Media and Product Creation Division of NSTDA, to give a talk on manpower mission for Thai space industry. สวัสดีน้องๆเยาวชนทุกท่านที่ติดตามอยู่นะครับการที่จะสร้างกำลังคนเพื่อรองรับอุตสาหกรรมอวกาศได้เนี่ยมันต้องใช้เวลานะครับเวลาเราพูดถึงปัจจัยที่เกื้อหนุนกับการสร้างอุตสาหกรรมใหม่เนี่ยบางคนอาจจะนึกถึงวิทยาศาสตร์เทคโนโลยีนะครับบางคนอาจจะนึกถึงเงินทุนบางคนอาจจะนึกถึงระบบนะครับแต่จริงๆแล้วปัจจัยที่สำคัญซึ่งเป็นตัวทำให้เกิดทั้ง3อย่างเบื้องต้นขึ้นมาเนี่ยก็คือคนนะฮะฉะนั้นเราต้องมีแผนระยะยาวที่สร้างกำลังคนถ้าใครสนใจมีโอกาสได้ศึกษาประวัติศาสตร์ของวิทยาศาสตร์เนี่ยจะทราบว่าในสหรัฐอเมริกาเนี่ยก่อนสงครามโลกครั้งที่2เนี่ยตัวความก้าวหน้าทางด้านวิทยาศาสตร์เนี่ยยังไม่ได้โดดเด่นขึ้นมาสักเท่าไหร่ความรู้ส่วนใหญ่เนี่ยจะมีนักวิทยาศาสตร์ที่เก่งๆนะครับแล้วก็มีความรู้ใหม่ๆเนี่ยเกิดขึ้นในยุโรปเป็นส่วนใหญ่แต่เนื่องจากปัญหาของสงครามโลกครั้งที่2ทำให้เกิดการอพยพนักวิทยาศาสตร์จำนวนมากนะครับเข้าไปในประเทศสหรัฐอเมริกาดังนั้นภายหลังส
งครามโลกก็จะเห็นว่ามีจำนวนนักวิทยาศาสตร์ซึ่งได้รับรางวัลโนเบลเนี่ยเพิ่มขึ้นอย่างก้าวกระโดดนะครับสำหรับประเทศไทยเนี่ยการที่จะได้มีกำลังคนที่มากพอที่จะขับเคลื่อนอุตสาหกรรมอวกาศเนี่ยเรามองว่านะครับสวทช.มองว่าจำเป็นจะต้องมีการดึงดูดให้มีคนเก่งๆนะครับมีเยาวชนที่เก่งๆเข้ามาในวงการให้มากขึ้นให้มากที่สุดนะครับก็เลยจะขอเล่าประวัติสักเล็กน้อยนะครับว่าเราทำอะไรไปแล้วบ้างในเวลา 15-16 ปีที่ผ่านมาในรูปจะเห็นนักวิทยาศาสตร์นะครับนักบินอวกาศญี่ปุ่นนะครับซึ่งได้นำรูปสลักนะครับพระพิฆเนศวรซึ่งได้รับประทานจากสมเด็จพระเทพในขณะนั้นนะครับขึ้นไปด้วยมีนัยยะสำคัญอยู่ว่าพระพิฆเนศวรเนี่ยโดยความเชื่อแล้วเนี่ยเป็นเทพแห่งปัญญานะครับภูมิความรู้นะครับแล้วก็นักบินอวกาศท่านนี้ก็ได้มีโอกาสมาที่งานมหกรรมวิทยาศาสตร์ที่เห็นในรูปนะครับและต่อมาเมื่อไม่กี่ปีที่ผ่านมาเรายังมีโอกาสได้พบกับนักบินอวกาศหญิงนะครับหรือหยางนะครับเป็นคนแรกของจีนเป็นนักบินอวกาศหญิงคนแรกของจีนในงานมหกรรมวิทยาศาสตร์ด้วยเช่นกันนะครับถ้าดูต่อไปนะครับในงาน15-16 ปีที่สวทช.หรือ NASA ทำกับ JAXA เนี่ยเราทำในหลายรูปแบบมากนะครับเดี๋ยวจะอธิบายไล่ไปทีละโครงการแบบสั้นนะครับสั้นมากๆนะครับในที่นี้ก็จะเห็นว่ามีโครงการอยู่หลากหลายมากนะครับรวมทั้งการเข้าร่วมกิจกรรมการประชุมทางวิทยาศาสตร์กับJAXA นะครับแล้วล่าสุดเนี่ยก็มีการร่วมมือส่งนักวิส่งงานวิจัยวิทยาศาสตร์ขึ้นไปทำในอวกาศนะครับโดยการผลักดันของ JAXA ด้วยนะครับร่วมกับสวทช.นะครับโปรแกรมที่เรากำลังแถลงข่าวอยู่ในคีย์บุ๊กโปรโรบอทโปรแกรมมิ่งชาเลนจ์นะครับคีย์บุ๊ก RPC เนี่ยก็เป็นหนึ่งในโครงการซึ่งเราผลักดันอยู่นะครับโดยปีนี้จะเป็นปีที่2นะครับแต่ย้อนกลับไปเราต้องดูว่ามีอะไรเกิดขึ้นบ้างนะครับโครงการที่น่าสนใจอย่างโครงการ Parabolic Flight เนี่ยเราเริ่มทำเป็นโครงการแรกๆนะครับปี2006และทำอยู่อย่างต่อเนื่องยาวถึงปี2013นะครับทำให้มีเด็กๆของเราเนี่ยมีโอกาสขึ้นไปลอยตัวอยู่ในสภาวะไร้น้ำหนักเนี่ยจำนวนหนึ่งนะครับถ้าดูในตารางนี้นะครับอาจจะตัวเล็กนิดนึงแต่เล่าให้ฟังว่าของเราเนี่ยเริ่มตั้งแต่ปี2006เป็นชาติในเอเชียซึ่งร่วมกับญี่ปุ่นนะครับมาตั้งแต่ต้นจนปี2013แล้วหลังจากนั้นก็หยุดไปมีมาเลเซียตามเข้ามาในปี2007แล้วก็มีเวียดนามตามเข้ามาในปี2013ก็จะเห็นว่าความพยายามของเราเนี่ยมีมาตั้งแต่ต้นๆในกลุ่มประเทศด้วยกันนะครับหลังจากขึ้นไปแล้วน้องๆก็กลับลงมาก็มาเล่านะครับถ่ายทอดผ่านสื่อต่างๆมีผู้สื่อข่าวมาสัมภาษณ์นะครับเห็นความสำคัญแล้วก็เป็นประเด็นซึ่งทุกคนชอบนะครับนักข่าวชอบก็มองเป็นข่าวที่ทำให้มองเห็นอนาคตของประเทศนะครับเห็นความสำคัญของคนแล้วก็ความรู้ความคิดนะครับถัดไปก็จะมีโครงการ Space Seed for Asian Future นะครับด้านซ้ายก็จะเห็นภาพพิธีเปิดงานนะครับรัฐมนตรีกระทรวงวิทยาศาสตร์ในสมัยนั้นก็มาเปิดงานด้วยตัวเองนะครับภาพขวานี่เป็นปี2013นะครับโลโก้ SSAF เนี่ยของโครงการนี้ก็เป็นโลโก้ที่ทางสวทช.เป็นผู้ทางนักงานของเราเป็นผู้วาดขึ้นนะครับโครงการต่อไปครับ Asian Prize Zero G เป็นโครงการที่น่าสนใจมากนะครับเราเพียงแต่ใช้มันสมองของเรานะครับเยาวชนเพียงแต่เสนอไอเดียว่ามีอะไรที่น่าทดลองได้ไม่ยากเกินไปนักบินอวกาศสามารถทำได้โดยต้องเป็นโครงการที่มีนัยยะสำคัญและไม่เคยมีใครคิดทำอะไรแบบนั้นมาก่อนแต่ว่าไม่ได้เป็นโครงการที่ยากสลับซับซ้อนในภาพก็จะเห็นว่าจะมีเยาวชนของเรานะครับซึ่งเสนอโครงการและได้รับเลือกนะครับของเราได้รับเลือกทุกปีนะครับก็เช่นเคยนะครับลงมาก็มีการให้สัมภาษณ์นะครับออกตามสื่อต่างๆไปออกตามรายการนะครับแล้วก็ล่าสุดปีที่ผ่านมานะครับที่บทโรบอทโปรแกรมมิ่งชาเลนจ์2021นะครับเราก็ได้ทีมชนะเลิศแล้วก็เข้าแข่งขันด้วยแม้ว่าเราจะไม่ได้รับรางวัลใหญ่ใดๆนะครับในการแข่งขันนานาชาติแต่ว่า
ของเราเนี่ยก็ถือว่าทำได้ดีแล้วก็ได้รับคำชมเชยประมาณหนึ่งนะครับสุดท้ายปีนี้เนี่ยเราก็จะมีโครงการนี้อีกครั้งนะครับมีภารกิจจะต้องแก้ไขรับมือกับอุกกาบาตในสภาวะซึ่งจำลองขึ้นนะครับถามว่าทำพวกนี้ไปเพื่ออะไรเพื่อให้เกิดความตื่นตัวนะครับตื่นเต้นให้นักเรียนนักศึกษาเกิดความสนใจนะครับในด้านอวกาศซึ่งไม่จำเป็นต้องจำกัดแต่อวกาศนะครับพวกนี้มันเป็นความรู้ที่ครอบคลุมสาขาสเต็มนะครับทางด้านวิทยาศาสตร์เทคโนโลยีนะครับด้านวิศวกรรมด้านคณิตศาสตร์ซึ่งจำเป็นแล้วก็มีประโยชน์สำหรับตัวเยาวชนเองและประเทศชาติมากๆนะครับในรูปนี้จะเห็นว่าโครงการ NSE นะครับซึ่งทางดร.อมรินทร์พิมพ์หนูเนี่ยเป็นผู้ผลักดันหลักนะครับของในหน่วยงานจิสด้านะครับโดยเราร่วมด้วยนะครับในรูปจะเห็นว่าเป็นโครงการวิจัยจริงๆนะครับเป็นโครงการแรกซึ่งนำขึ้นไปทำในอวกาศร่วมมือกับ JAXA นะครับเป็นโครงการของ National Space Exploration เอาโปรตีนขึ้นไปตกผลึกในอวกาศโปรตีนนี้มีความสำคัญเพราะว่าเป็นต้นแบบจะเอามาผลิตยามาลาเรียนะครับซึ่งจะเป็นประโยชน์กับชาวโลกปัจจุบันก็ยังมีคนเสียชีวิตจากโรคมาลาเรียนะครับเป็นโรคคนจนนะครับเป็นโรคสำหรับประเทศยากจนซึ่งไม่ค่อยมีใครพูดถึงแต่เสียชีวิตต่อปีเนี่ยยังเสียชีวิตอยู่เป็นหลักหลายแสนคนเป็นล้านคนต่อปีนะครับก็ถือว่ามีความสำคัญมากนะครับฉะนั้นนะครับจะเห็นได้ว่าสวทชยุคปัจจุบันนะครับท่านผู้อำนวยการดร.ณรงค์ศิริเลิศวรกุลนะครับท่านรองผู้อำนวยการดร.จุฬารัตน์ตันประเสริฐนะครับท่านรองผู้อำนวยการท่านผู้ช่วยผู้อำนวยการคุณกุลประภานาวานุเคราะห์นะครับแล้วก็ทางผมแล้วก็ทีมงานนะครับโดยเฉพาะคุณบริทัศน์เทียนทองก็พยายามขับดันนะครับให้เราได้มีโอกาสเข้าร่วมกิจกรรมอวกาศนะครับข้อมูลที่ให้เป็นข้อมูลเบื้องต้นนะครับอยากจะให้น้องๆมาติดตามในเว็บไซต์แล้วก็เพจนะครับ NASA Space Education นะครับเพื่อติดตามข่าวคราวเพราะว่าโครงการเหล่านี้บางโครงการก็มีทุกปีบางโครงการก็หยุดไปแล้วก็เริ่มใหม่นะครับเราจะประกาศอยู่เรื่อยๆไม่ว่าน้องจะอยู่ระดับไหนบางโครงการก็เฉพาะมัธยมบางโครงการก็เฉพาะมหาวิทยาลัยบางโครงการก็เปิดกว้างสำหรับทุกชั้นนะครับเคยมีระดับประถมปลายมาแข่งด้วยก็มีในบางโครงการนะครับก็ฝากไว้นะครับน้องๆที่สนใจก็ติดตามเว็บไซต์แล้วก็เพจนะครับ NASA Space Education ขอบคุณครับครับขอบคุณดร.นำชัยนะครับที่มาบรรยายให้เราได้ฟังกันด้วยนะครับก็อย่างที่ดร.นำชัยได้กล่าวไปนะครับว่าโครงการที่โบโรบอทรวมถึงโครงการต่างๆก่อนหน้านี้นะครับก็ถือเป็นโครงการหลักที่มีส่วนสำคัญในการผลักดันเยาวชนไทยไปสู่เวทีด้านอวกาศในระดับโลกเลยทีเดียวนะครับถ้าหากน้องๆคนไหนสนใจก็อย่าลืมติดตามช่องทางที่ดร.นำชัยได้กล่าวไปเมื่อสักครู่ด้วยครับThank you very much, Dr. Namshai Sokibo. It's wonderful. Thank you for the overview of all the program with JAXA and between JAXA and NASA. So the collaboration starts since 2006. So thank you for this program to be a part of this manpower mission for our space industry.ครับผมและการบรรยายของเราในวันนี้นะครับก็ยังได้รับเกียรติจากบุคลากรในแวดวงเทคโนโลยีอวกาศอีกด้วยครับผมขอเรียนเชิญคุณปราณปรียาวงศาผู้อำนวยการสำนักพัฒนาและถ่ายทอดองค์ความรู้สำนักงานพัฒนาเทคโนโลยีอวกาศและภูมิสารสนเทศหรือ JISTA มากล่าวบรรยายให้เราได้ฟังกันด้วยครับ And next guest I would like to invite Ms. Pran Priya WongsaThe Director of Knowledge Development and Outreach Office from Geoinformatics and Space Technology Development Agency, or JISTA. สวัสดีค่ะสวัสดีท่านผู้บริหารแล้วก็น้องๆที่เข้าร่วมแถลงข่าววันนี้นะคะดิฉันปราณปรียาวงศาผู้อำนวยการสำนักพัฒนาถ่ายทอดองค์ความรู้จากสำนักงานพัฒนาเทคโนโลยีอวกาศและภูมิสันเทศนะคะหรือ JISTA นะคะก็วันนี้น่าจะเป็นวันที่ดีอีกหนึ่งวันนะคะที่เราได้เริ่มต้นแม้นถึงแม้นว่าสถานการณ์โควิดจะเป็นการระบาดระลอกที่3แต่ก็ไม่หยุดยั้งที่เราจะพัฒนาและก็ช่วยกันสร้างผลของประเทศนะคะก็ต้อง
ขอบพระคุณแล้วก็ชื่นชมสวทช.นะคะที่ช่วยในการผลักดันขับเคลื่อนการมีกิจกรรมดีๆอย่างนี้เกิดขึ้นอีกครั้งหนึ่งเป็นปีที่2แล้วนะคะแล้วก็เชื่อว่าก็จะมีปีต่อไปที่ท่านรองสวทช.ได้นำเรียนแล้วแล้วก็ท่านดร.นำชัยได้แสดงเจตนารมณ์แล้วนะคะว่าเรากำลังจะช่วยกันขับเคลื่อนแล้วก็สร้างคนของประเทศของเราร่วมกับพันธมิตรนะคะทั้งในและต่างประเทศค่ะซึ่งทราบมาว่าปีนี้ก็ได้รับการตอบรับจากน้องๆเยาวชนอย่างดียิ่งนะคะซึ่งตัวเองดิฉันมองว่าน่าจะเป็นโอกาสดีค่ะที่เยาวชนไทยนะคะได้หันมาสนใจที่จะนำพาตัวเองนะคะไปสู่การสร้างอาชีพต่อไปด้านอุตสาหกรรม อวกาศนะคะซึ่งอย่างที่ดร.นำชัยได้เรียนทุกท่านแล้วว่าที่ผ่านมาเราก็พยายามที่จะสร้างคนอยู่แล้วนะคะก็น่าจะเป็นโอกาสดีค่ะที่ในการที่จะช่วยกันผลักดันอุตสาหกรรมอวกาศในอนาคตได้นะคะซึ่งกิจกรรมที่เราจัดดิฉันมองว่าน่าจะเป็นจุดเริ่มต้นที่จะเป็นฟันเฟืองในการพัฒนาประเทศนะคะแล้วก็สร้างคนเข้าสู่สายอาชีพด้านนี้นะคะโดยที่เชื่อว่าอนาคตประเทศไทยก็จะมีกลุ่มอาชีพนี้เกิดขึ้นแล้วก็ช่วยพัฒนาประเทศชาติต่อไปนะคะโดยเฉพาะจะเห็นว่าเยาวชนไทยของเราถ้ามีโอกาสมีเวทีให้เล่นเยาวชนไม่ได้มีความสามารถด้อยกว่าประเทศอื่นๆนะคะที่เราเห็นผ่านมาเราให้ไปแข่งขันที่ไหนก็สามารถได้เสียงตอบรับแล้วก็รางวัลมากลับมานะคะซึ่งตรงนี้ก็น่าจะเป็นโอกาสที่ดีค่ะในส่วนจิสด้านะคะที่ผ่านมาเราก็ได้ทำงานร่วมกับพันธมิตรทั้งในและต่างประเทศนะคะโดยเฉพาะผู้ที่ดูแลด้านทรายทั้งหลายนะคะซึ่งจะเห็นว่าเรามองว่ากิจกรรมอวกาศก็ไม่ได้หมายความว่าศาสตร์อื่นๆจะไม่มาบูรณาการได้นะคะโดยเฉพาะจิสด้าเองก็เป็นหน่วยที่ดูแลรับผิดชอบด้านนี้เป็นภารกิจหลักขององค์กรอยู่แล้วนะคะซึ่งเรามีวิสัยทัศน์แล้วก็นโยบายที่ชัดเจนที่จะผลักดันนะคะและส่งเสริมสนับสนุนการสร้างคนของประเทศสร้างเพื่อบ่มเพาะต่างๆเข้าสู่การสายอาชีพต่อไปนะคะโดยการที่ต่อยอดซึ่งเราได้ดูแลแล้วก็เราได้ดำเนินการนะคะตามนโยบายของอว.เนี่ยทุกช่วงวัยอยู่แล้วนะคะยกตัวอย่างเช่นซึ่งระดับเยาวชนเด็กๆนะคะเราก็มีการจัดกิจกรรมต่างๆขึ้นมาอาทิเช่นกิจกรรมการประกวดวาดภาพนะคะเด็กอายุ11ปีนะคะไม่เกิน11ปีไปเพื่อส่งเข้าประกวดระดับนานาชาติที่โครงการ AP ASAP Contest นะคะซึ่งเยาวชนก็ได้รับรางวัลทุกปีซึ่งจะเห็นว่าเยาวชนไทยเนี่ยมีแรงบรรดาใจแล้วก็จินตนาการที่ยิ่งเยี่ยมนะคะเพราะว่าการที่จะได้มาซึ่งรางวัลต่างนานาชาติก็ไม่ได้ง่ายนะคะในส่วนที่ขยับขึ้นมาอีกนิดก็คือเราได้ร่วมมือกับโรงเรียนต่างๆนะคะได้สอดแทรกแล้วก็เน้นด้าน Space and GI โดยเฉพาะด้านอวกาศไปสู่ภาคบังคับของโรงเรียนต่างๆเช่นโรงเรียนจุฬาภรณ์เราก็เข้าไปอยู่ในเป็นวิชานะคะแล้วก็โรงเรียนจิตรดาเป็นต้นซึ่งตรงนี้เราก็ได้แอดไปในส่วนของภาคการเรียนในห้องเรียนภาคบังคับนะคะเพราะว่าเราถือว่าตรงนี้เนี่ยจิสดาเองมีเครื่องไม้เครื่องมือมีอินฟรามีแฟคซิลิตี้ต่างๆควรจะนำออกไปใช้นะคะแล้วก็เด็กจะได้ฝึกเราเน้นการฝึกทักษะนะคะแล้วก็ทดลองสร้างประสบการณ์จริงค่ะลงมือทำนะคะโดยที่เราใช้เครื่องมือที่เรามีแล้วก็ห้องแลบต่างๆที่จิสด้ามีนะคะเราก็ยินดีที่จะตลอดจนที่ผ่านมาเราก็ร่วมกับสวทช.อภ.แล้วก็หน่วยงานพันธมิตรต่างๆนะคะที่ร่วมกันฝึกเด็กฝึกทักษะต้องบอกว่าให้เกิดทักษะนะคะกิจกรรมอื่นๆก็เช่นเราได้มีการร่วมมือกับภาครัฐเอกชนต่างๆที่ร่วมมีการแข่งขันนะคะเปิดโอกาสโดยที่
คอนเซปต์คือไม่ทิ้งใครไว้ข้างหลังนะคะให้มีการแข่งขันแล้วก็สอบในการชิงทุนไปเข้ารับการฝึกอบรมเรียนรู้ประสบการณ์จริงผ่านโลกกว้างนะคะที่ NASA ประเทศสหรัฐอเมริกาซึ่งตรงนี้เด็กก็ได้รับทุนไปเรียบร้อยแล้วแต่ก็ตอนนี้ก็รอสถานการณ์โควิดนะคะน้องๆคงปีหน้าคาดว่าน้องๆที่ได้รับทุนการศึกษาจะนำมาถ่ายทอดประสบการณ์ผ่านเวทีนี้แน่นอนค่ะถ้าสถานการณ์โควิดยังสามารถเดินทางได้นะคะอันนี้ก็คือเป็นการที่เราส่งเสริมนอกห้องเรียนนะคะก็คือเพื่อให้น้องได้เปิดโอกาสที่จะเสริมทักษะในเวลาเรียนด้วยนะคะสำหรับโตมาอีกนิดนึงก็คือผู้ทำงานหรือว่าผู้ที่จะเข้าสู่ประกอบอาชีพฝึกภาวะนะคะไปใช้งานจริงนะคะเราก็พัฒนากำลังคนเตรียมบุคลากรพร้อมใช้แล้วก็พร้อมใช้นะคะเราก็มีหลักสูตรต่างๆที่เรื่องเกี่ยวกับอวกาศ Space and GI เทคโนโลยีอากาศและภูมิสันเทศก็มีหลักสูตร SCCI Master Program นะคะซึ่งเป็นหลักสูตรที่อยู่ภายใต้ศูนย์สิรินธรนะคะของสมเด็จพระนิธิเจ้านี่ก็มีทุนอวซึ่งเราได้ผลิตบุคลากรไป3รุ่นแล้วนะคะก็เรียน2ปีก็คือได้ปริญญา Double Degree ได้ของมหาวิทยาลัยบูรพามหาวิทยาลัยอู่ฮั่นนะคะซึ่งตรงนี้ก็ฝึกใช้งานจริงทำวิจัยตอบโจทย์หน่วยงานแล้วก็ประเทศชาตินะคะตลอดจนเราก็ได้ร่วมกับมหาวิทยาลัยต่างๆจับมือทั้งทั่วประเทศนะคะก็เปิดโอกาสให้กับผู้ที่จะก้าวสู่ด้านอาชีพหรือว่าด้านการที่จะเรียนรู้ด้านเทคโนโลยีอากาศและสัมเทศค่ะเราได้เปิดหลักสูตรมากมายนะคะผ่านรูปแบบ not degree เก็บเครดิตนะคะแล้วก็เปิดดีกรีทั้งปริญญาตรีปริญญาโทปริญญาเอกนะคะทั้งนี้ก็ท่านใดสนใจก็ติดตามได้นะคะทางเว็บไซต์ jisda.or.th ค่ะแล้วก็สิ่งที่ดิฉันอยากจะประชาสัมพันธ์นักเรียนให้ทุกท่านทราบนะคะว่าตอนนี้เรามีการเปิดรับสมัครนะคะผู้เรียนเกี่ยวกับสร้างดาวเทียมนะคะจะทุกท่านคงทราบดีว่าจิสด้าได้รับภารกิจเป็นเจ้าภาพหลักนะคะในการดูแลคีออส2ค่ะตอนนี้วิศวกรที่เราได้ส่งไปเรียนแล้วก็สร้างดาวเทียมที่ต่างประเทศกลับมาแล้วนะคะแล้วก็มาถ่ายทอดต่อโดยที่เราไม่สามารถที่จะเดินทางไปต่างประเทศได้เราก็สามารถที่จะถ่ายทอดประสบการณ์เองได้นะคะทีนี้ก็เราเปิดรับสมัครตอนนี้ก็สักครู่ได้ดูผ่านเว็บไซต์สมัครก็ประมาณ400คนแล้วนะคะแต่ถ้ายังไงผ่านตรงนี้เลยถ้ากลุ่มไหนท่านน้องๆท่านใดเยาวชนท่านใดสนใจก็เดี๋ยวทางจิสด้าให้โอกาสพิเศษนะคะเข้าเรียนได้นะคะเรียนทั้งภาคทฤษฎีเราเรียนแบบออนไลน์ค่ะยุค new normal นะคะหลังจากนั้นก็จะมีพาร์ทต่อไปก็คือฝึกสร้างดาวเทียมนะคะแล้วก็ทดลองจริงนะคะอันนี้ก็คือไฮไลท์ที่คิดว่าจะเป็นการจุดประกายแล้วก็เป็นจุดเริ่มต้นในการสร้างอุตสาหกรรมอวกาศเข้าสู่เส้นทางสายอาชีพนะคะเพราะว่าจะเห็นว่าตอนนี้ทุกอย่างเนี่ยก็ไปได้ดีนะคะท่านรองไปได้ดีที่เราจะช่วยกันสร้างคนค่ะเป็นโอกาสดีของน้องๆ นะคะก็ยังไงไม่เป็นไรนะคะเว็บไซต์ปิดเดี๋ยวทางจิสด้าจะให้เป็นกรณีพิเศษสำหรับผู้ที่เข้าชมรายการนี้แล้วก็ร่วมฟังของการแถลงข่าววันนี้นะคะก็ยังไงฝากติดตาม jisda.or.th ได้ค่ะค่ะอันนี้ก็คือภาพรวมคร่าวๆของการภารกิจที่ส่งเสริมคนนะคะซึ่งดิฉันเองมองว่าที่เราทำมานี่น่าจะถูกทางเนื่องจากว่าการพัฒนากำลังคนเนี่ยค่ะเรามีการส่งเสริมแล้วต่อยอดถ้าต่อยอดอย่างเดียวก็คงอนาคตมันอาจจะไม่ยั่งยืนนะคะทั้งนี้ก็ไม่ต่างกับต้นไม้ที่เราอยากจะปลูกฝังบ่มเพาะตั้งแต่เด็กๆค่ะเพื่อว่าต้นไม้ที่เติบโตขึ้นจะแข็งแรงแล้วก็มั่นคงนะคะเพื่อทำให้ประเทศชาติเรามีความมั่นคงมั่งคั่งยั่งยืนอนาคตต่อไปนะคะก็สุดท้ายนี้ก็ขอบพระคุณสวทช.อีกครั้งนึงนะคะที่เป็นหัวเรือใหญ่ในการจัดกิจกรรมครั้งนี้แล้วก็ข
ขอส่งกำลังใจให้กับน้องๆ นะคะสู้อย่างเต็มที่นะคะแล้วก็พี่จะเป็นหน่วยแอบเชียร์อยู่ข้างหลังนะคะแล้วก็เป็นแรงกระตุ้นให้น้องๆขอให้น้องๆทุกทีมนะคะแสดงศักยภาพออกมาให้เต็มที่นะคะเพราะว่าเรามีที่ปรึกษาที่ดีอยู่แล้วหน่วยงานต่างๆที่จะดูแลน้องๆนะคะแล้วก็หวังอย่างยิ่งว่าคงจะได้กำลังสำคัญของประเทศในกิจกรรมนี้เป็นเพชรน้ำหนึ่งอีกปีหนึ่งนะคะค่ะแล้วก็เจอกันในวันประกาศผลนะคะขอบคุณค่ะครับผมขอขอบคุณคุณปราณปรียานะครับที่มาบรรยายให้เราได้ฟังกันด้วยนะครับตอนนี้เราก็ได้เข้าใจแล้วนะครับว่าจิสต้าเนี่ยถือเป็นหน่วยงานที่มีความสำคัญในการช่วยผลักดันเยาวชนไทยนะครับให้มีทักษะประสบการณ์รวมถึงมีความสนใจเกี่ยวกับความรู้ด้านวงการอวกาศเป็นอย่างมากเลยทีเดียวนะครับซึ่งความจริงแล้วในทางจิสต้าเนี่ยได้มีแผนที่จะช่วยโปรโมทงานของเรานะครับผ่านทางโรดโชว์ต่างๆหากสถานการณ์ปกติด้วยนะครับซึ่งทางเราก็หวังเป็นอย่างนี้นะครับว่าเราจะได้เห็นงานโรดโชว์เหล่านี้นะครับหากสถานการณ์กลับมาเป็นปกติครับผม Thank you very much Ms. Wongsa to let us know the support activities for Thai youth that GISTA has been doing and in fact ifThe outbreak had not occurred, we would have seen some roadshow videos or pictures for this challenge. Well, let's save it for the next round. ครับผมและนอกจากนี้นะครับงานของเรายังได้รับเกียรติจากบุคลากรในแวดวงเทคโนโลยีอวกาศอีกท่านหนึ่งด้วยเช่นกันนะครับที่จะมาบรรยายให้เราได้ฟังกันนะครับผมขอเรียนเชิญดร.พงศธรสายสุจริตนะครับรักษาการผู้อำนวยการสถาบันเทคโนโลยีอวกาศนานาชาติเพื่อการพัฒนาเศรษฐกิจบรรยายให้เราได้ฟังกันด้วยครับ Next may I kindly invite Dr. Pong Sathorn Sai Sujirit the acting director of the International Institute of Space Technology for Economic Development aka INSTED สวัสดีผู้บริหารทุกท่านนะครับแล้วก็สวัสดีทุกท่านที่กำลังรับชมการแถลงข่าวอยู่นะครับกับผมจากมหาวิทยาลัยเทคโนโลยีพระจอมเกล้าพระนครเหนือนะครับก็อยากพูดถึงเรื่องกิจการอวกาศของประเทศไทยนะฮะว่าในต่างประเทศแล้วจริงๆแล้วเนี่ยเรามองกิจการอวกาศเป็นอินฟรานะครับหรือว่าโครงสร้างพื้นฐานอย่างหนึ่งนะครับซึ่งในอดีตเนี่ยจะเกิดขึ้นในประเทศมหาอำนาจนะครับแต่ทุกวันนี้นะครับหลายๆประเทศทั่วโลกเริ่มมองเห็นนะครับการใช้ประโยชน์นะครับแล้วก็มองว่าเป็นอินฟราอย่างหนึ่งของประเทศที่ประเทศจะต้องลงทุนและสนับสนุนนะครับเหมือนกับประปาไฟฟ้าพลังงานในอดีตที่ผ่านมานะครับฉะนั้น เรื่องราวเหล่านี้นะครับกิจการอวกาศอีกไม่นานเดี๋ยวมันจะไม่ใช่เรื่องที่ไกลตัวอีกแล้วนะครับจะเป็นเรื่องที่จะเกิดขึ้นในหลายๆประเทศทั่วโลกนะครับทุกประเทศเนี่ยเริ่มรู้ตัวนะครับว่าเป็นหนึ่งในอินฟราที่จะต้องลงทุนนะครับทำไมผมถึงพูดถึงเรื่องสิ่งนี้นะครับพอมันเป็นอินฟราพื้นฐานนะครับมันก็จะมีความต้องการนะครับเกิดขึ้นนะครับเพราะฉะนั้นอุตสาหกรรมนะครับก็จะเกิดขึ้นตามมาด้วยนะครับการที่จะเกิดอุตสาหกรรมอวกาศได้เนี่ยมันมีหลายองค์ประกอบนะครับมันจะต้องมีความต้องการของตลาดถูกไหมครับซึ่งมีแน่นอนและกำลังจะมาอย่างที่กล่าวไปเมื่อกี้นะครับต้องมีเทคโนโลยีมารองรับนะครับไม่ว่าจะเป็นเทคโนโลยีในตัวของสินค้าเองนะครับหรือว่าบริการหรือว่าเป็นเทคโนโลยีการผลิตก็แล้วแต่นะครับองค์ประกอบเหล่านี้นะครับถ้าขาดนะครับก็จะไม่เกิดอุตสาหกรรมเกิดขึ้นนะครับแต่ว่าไม่ว่าอย่างไรก็ตามนะครับมันเป็นเรื่องที่เราคาดการไว้ได้ค่อนข้างชัดเจนอยู่แล้วนะครับว่าเมื่อมันมีความต้องการนะครับมันก็ต้องเกิดสิ่งเหล่านี้ตามมาเป็นต้นนะครับเสร็จแล้วเนี่ยพอพูดถึงเรื่องเทคโนโลยีอวกาศนะครับมันก็มีหลายแบบนะครับอย่างที่กล่าวไปแล้วว่ามันไม่ว่าจะเป็นเทคโนโลยีในตัวสินค้าหรือบริการเองหรือเทคโนโลยีในการผลิตประเทศไทยเรานะครับเราคุ้นเคยกับเทคโนโลยีการผลิตนะครับเรามีประสบการณ์ที่ยาวนานนะครับไม่ว่าจะเป็นอุตสาหกรรมยานยนต์อุตสาหกรรมอิเล็กทรอนิกส์นะครับเราทำมานานแล้วนะครับวันนี้เรากำลังพูดถึงเรื่องอุตสาหกรรมอวกาศนะครับน้องๆหรือนักศึกษาที่กำลังฟังแถลงข่าวอยู่นะครับ
ก็คงคิดว่าแล้วถ้าเราไปทางด้านนี้นะครับในอนาคตเนี่ยจะมีอุตสาหกรรมมีอาชีพรองรับหรือไม่นะครับผมคิดว่าอีกไม่นานนะครับสิ่งเหล่านี้เนี่ยมันจะเกิดขึ้นแน่นอนนะครับไม่ว่าประเทศไทยเราเนี่ยจะเป็นเจ้าของเทคโนโลยีหรือจะเป็นผู้เทคโนโลยีเป็นประเทศผู้ผลิตก็แล้วแต่นะครับเทคโนโลยีที่ผมกำลังพูดถึงต่อไปนี้นะครับไม่ได้หมายถึงเครื่องจักรนะครับเทคโนโลยีเนี่ยมันอยู่ในคนนะครับเพราะฉะนั้นพอมันเกิดความต้องการมีการสร้างอุตสาหกรรมขึ้นมาเทคโนโลยีที่พูดถึงไปเมื่อกี้ทั้งหมดนะครับนั่นก็คือคนนั่นเองนะครับเพราะฉะนั้นถ้าประเทศไทยนะครับจะมีอุตสาหกรรมเหล่านี้ในอนาคตนั่นหมายความว่าวันนั้นเราจะต้องมีคนนะครับที่มีความรู้นะครับมีความเข้าใจเกี่ยวกับศาสตร์นั้นๆในอุตสาหกรรมนั้นๆนะครับเพราะฉะนั้นในวันนี้นะครับเราก็จะได้คำตอบว่าเทคโนโลยีเนี่ยมันจะสร้างอุตสาหกรรมนะครับเราจะสร้างอุตสาหกรรมได้เราต้องสร้างคนก่อนนะครับก็เลยเป็นที่มานะครับของการจัดกิจกรรมทางด้านอวกาศแบบนี้นะครับโดยสวทช.นะครับและหน่วยงานพันธมิตรเป็นสิ่งที่เรามีเป้าประสงค์เดียวกันนะครับคือเราต้องการจะสร้างคนสร้างเทคโนโลยีนั่นเองนะครับอีกอันนึงที่ผมอยากกล่าวก็คือสิ่งที่เรากำลังทำเหล่านี้นะครับมันจะไม่เห็นผลทันตานะครับเพราะการสร้างคนมันใช้เวลานะครับงั้นผมคิดว่ากิจกรรมเหล่านี้นะครับอย่างการแข่งขันครั้งนี้นะครับคิโบ RPC เนี่ยเป็นจุดเริ่มต้นที่ดีมากๆนะครับสำหรับน้องๆนักเรียนนักศึกษานะครับเพราะว่าจะทำให้เราเนี่ยเข้าใจวิทยาศาสตร์ฟิสิกส์แล้วก็เทคโนโลยีนะครับแล้วก็ที่สำคัญที่สุดนะครับก็คือแรงบันดาลใจแล้วก็ความฝันนะครับสองสิ่งนี้เป็นสิ่งที่ประเมินค่าไม่ได้นะครับผมคิดว่าหลังจากการแข่งขันนี้ไปนะครับอีกหลายปีข้างหน้าเราจะเห็นบุคลากรนะครับที่ได้แรงบันดาลใจและความฝันเนี่ยกลับมานะครับกลับมาช่วยสร้างเอาความรู้ของท่านนะครับมาช่วยสร้างเทคโนโลยีนะครับสร้างอุตสาหกรรมในประเทศนะครับครับผมมีเพียงเท่านี้ครับขอบคุณครับครับผมขอบคุณดร.พงศธรสายสุจริตที่มาบรรยายให้เราได้ฟังกันด้วยนะครับก็อย่างที่ดร.พงศธรได้กล่าวไปนะครับว่าโครงการของเราเนี่ยก็มีส่วนในการผลักดันในการสร้างคนแล้วก็เทคโนโลยีเพื่อรองรับอุตสาหกรรมอวกาศอันจะเป็นโครงสร้างพื้นฐานของประเทศไทยในอนาคตด้วยเช่นกันนะครับก็หวังเป็นอย่างยิ่งว่าน้องๆที่เข้าร่วมโครงการนะครับจะเก็บเกี่ยวความรู้ตรงนี้ได้มากที่สุดครับผมโอเค thank you very much Dr. Sai Sujirit well as I heard that all the competitorswill have a chance to actually learn a Java course online as well. ก็อย่างที่ท่านดร.พงศธรได้กล่าวไปนะครับว่า Instead นะครับก็จะมีส่วนช่วยในการผลักดันโครงการของเราด้วยนะครับและสำหรับท่านสุดท้ายในวันนี้นะครับเราก็ได้รับเกียรติจากบุคลากรจากหน่วยงานชั้นนำจากภาคเอกชนนะครับมาร่วมบรรยายให้เราได้ฟังกันด้วยครับผมขอเรียนเชิญคุณเอกชัยภักดุรงค์จากบริษัทไทยคมจำกัดมหาชนมากล่าวบรรยายให้เราได้ฟังกันด้วยครับ Lastly please welcome Mr. Ekachai Pakdurong the Senior Vice President Head of Regulatory Affairs from Thaicom Public Company Limited one of the leading Asian satellite operators who supports our programขอบพระคุณนะครับทางสวทช.และก็หน่วยงานพันธมิตรทุกหน่วยงานนะครับที่จัดโครงการนี้ขึ้นมานะฮะแล้วก็ special thanks for JAXA นะครับ through Asutisang who always contribute to our country in the development of the space นะครับก็ผมขออนุญาตจะแชร์มุมมองของภาคเอกชนนะฮะซึ่งอนาคตก็คงจะเป็นผู้ได้ประโยชน์จากการพัฒนาโครงการของท่านทุกท่านนะครับงั้นผมขออนุญาตจะแชร์สกรีนนะครับขั้นแรกก่อนเนี่ยผมคงจะเรียนว่าสิ่งที่เรากำลังทำคือในการเปลี่ยนแปลงทุกอย่างมันก็ที่ต้องเปลี่ยนเนี่ย3อย่างด้วยกันนะครับคือการเปลี่ยนแปลงทางเทคโนโลยีทาง people behavior คือการใช้งานของคนแล้วก็นโยบายของภาครัฐ regulation นะครับ
คือถ้าเราย้อนกลับไปตอนที่ทางไทยคมเริ่มเข้ามามีบทบาทในกิจการอวกาศสร้างดาวเทียมแรกของโลกเนี่ยช่วงนั้นผมก็โชคดีได้เป็นวิศวกรดาวเทียมชุดแรกของประเทศนะเข้าไปในบริษัทวันแรกเนี่ยก็เริ่มเรียนสิ่งที่เรียนวันแรกวันนั้นคือว่าเรียนว่าดาวเทียมคืออะไรนะพอเวลาผ่านมาเกือบ3ปีโดยที่อาจารย์ที่มาสอนเนี่ยเราต้องนำเข้ามาจากอเมริกาคือวันนั้นเนี่ยไม่มีคนไทยที่จะมีความสามารถพอจะมาสอนพวกเราได้เลยผ่านมาวันนี้เกือบ30ปีเนี่ยวันนี้เรากำลังมีเด็กๆรุ่นยังไม่ถึงตีสามกำลังเขียนซอฟต์แวร์เพื่อใช้ในอวกาศได้ด้วยตัวพวกเราเองนะครับก็เป็นกิจการเป็นที่รู้สึกภูมิใจในศักยภาพของเด็กๆของเรานะครับผมพูดว่าสิ่งเหล่านี้มันกำลังเปลี่ยนแปลงพร้อมกันเพราะว่าปัจจุบันเนี่ยเทคโนโลยีของอวกาศเนี่ยมันลงระดับของภาครัฐจากระดับของมิลิเทอรี่นะจากความมั่นคงเนี่ยลงมาระดับที่แม้แต่เด็กมัธยมก็ยังเข้ามามีส่วนร่วมได้นะเพราะเทคโนโลยีเปลี่ยนไปเยอะนะครับสิ่งที่อวกาศทำได้ซึ่งผมจะพูดต่อไปเนี่ยมันก็สามารถที่จะตอบสนองกับลักษณะการใช้ชีวิตที่เปลี่ยนแปลงไปของประชาชนและคนไทยก็เป็นเช่นนั้นด้วยนะครับเพราะว่าเนี่ยสองแกนเนี่ยทั้งเทคโนโลยีกับ people behavior เนี่ยเรากำลังเห็นการเปลี่ยนแปลงที่ชัดนะครับที่สุดคือ regulation เนี่ยผมว่าปัจจุบันเนี่ยสิ่งที่ท่านท่านกำลังทำเนี่ยมันก็เห็นภาพนะครับว่ารัฐบาลเปิดและสนับสนุนนะครับให้เกิดการพัฒนากิจการอวกาศขึ้นในประเทศอย่างจริงจัง drive ของกิจการอวกาศเนี่ยไม่ว่าในที่ไหนในโลกนะฮะจับสวนผมเนี่ยก็ต้องเริ่มจากภาครัฐแล้วเปิดโอกาสให้เอกชนเข้ามามีส่วนร่วมเพื่อจะใช้เป็นประโยชน์ในเชิงเศรษฐกิจต่อไปผมว่าเรากำลังทำสิ่งที่มันถูกที่ถูกเวลานะครับก็ขออนุญาตพูดถึงประเด็นคือที่ผมขออนุญาตพูดตรงนี้เพราะว่าช่วงที่ผ่านมาเนี่ยมันมีความแอคทีฟขึ้นในภาคการศึกษานะครับผมได้รับเชิญไปบรรยายเกี่ยวกับเรื่องดาวเทียมบ้างเรื่องอวกาศบ้างในหลายมหาวิทยาลัยช่วงปีที่ผ่านมาครับผมไปบรรยายที่จุฬานะครับเป็นโครงการของไอเอ็นนะแล้วก็ได้ไปคุยที่เกษตรศาสตร์ก็เชิญสอนเป็นอาจารย์พิเศษอยู่พักหนึ่งนะครับและล่าสุดนี้ก็เพิ่งจะไปที่ลาดกระบังเพราะที่ลาดกระบังเพิ่งจะเปิดเหมือนกับเป็นคณะทางด้านสเปซเทคโนโลยีโดยตรงนะครับคือรู้สึกว่าปัจจุบันในภาคการศึกษาของเราก็จริงจังกับเรื่องนี้มากนะแล้วก็แต่ว่าสิ่งที่นักเด็กๆถามเนี่ยมันเป็นสิ่งที่อยากพูดวันนี้คือว่าเด็กก็ถามว่าอาจารย์แล้วถ้าต่อไปเนี่ยเรียนทางนี้เนี่ยแล้วมันจะออกไปทำอะไรนี่คือประเด็นที่เขาถามนะเขาถามผมทุกที่ที่ผมไปนะก็เลยอยากคุยให้ฟังนิดนึงนะครับว่าอันนี้มาจากทางEuropean Investment Bank นะฮะเป็นรีเสิร์ชเมื่อ 2-3 ปีที่แล้วคือไอ้ตัวโคซิสเต็มของอวกาศมันกว้างนะฮะมันมีทั้งที่มันต้องใช้ระยะเวลาในการพัฒนานานมากอย่างเช่นจะยิงดาวเทียมเองหรือว่าจะส่งจรวดขึ้นไปสร้างหุ่นยนต์ไปดาวอังคารอะไรพวกนี้นะครับซึ่งเป็นสิ่งที่มันไกลตัวมากและใช้เวลาพัฒนาแต่ขณะเดียวกันเนี่ยมันก็มีอะไรที่มันสามารถทำได้ในระยะอันสั้นนะครับเช่นทำกราฟคิปเมนต์ที่มันเกี่ยวข้องทาง IoT นะครับทำanalytical platform ในการ analyze data ที่มาจากดาวเทียมอย่างที่ JISDA กำลังทำอยู่อะไรพวกนี้นะครับรวมถึงภาคเอกชนก็สามารถจะออกแบบดาวเทียมแล้วก็สร้างดาวเทียมขึ้นไปโดยต้องให้ต่างประเทศสร้างก่อนแต่ว่ายิงขึ้นไปแล้วเนี่ยสามารถให้บริการแล้วก็ทำธุรกิจต่อยอดได้อีกจำนวนมากเพราะงั้นเนี่ยเราเลือกได้นะฮะว่าในประเทศของเราจะโฟกัสไปในด้านไหนหรืออาจจะหลายด้านพร้อมกันแต่ว่าต้องให้เวลาเหมือนอย่างที่อาจารย์พงศธรพูดมาเจอนะครับว่าให้เวลาในการที่จะพัฒนามันเราไม่ต้องคาดหวังว่าที่เราทำวันนี้มันจะได้ผลขึ้นมาทันทีแต่ถามว่ามีอะไรที่เป็นผลได้ดีไหมก็มีนะครับไม่ใช่ไม่มีเพียงแต่ว่ามันต้องมีหลายแกนตอนนี้ในมุมมองของผมเนี่ยถ้าหากว่าอย่างผมทำงานอยู่ทางด้านตัวสแตทไลท์นะฮะก็วันนี้เนี่ยมันก็มีเทรนด์หลายอย่างซึ่งคิดว่ามันจะเกิดขึ้นภายในเวลาไม่เกิน5ปีแน่นอนอันแรกก็เป็นเรื่องของ connectivity นะฮะดาวเทียมที่
เชื่อมโยงผู้คนด้วยความสื่อด้วยการสื่อสารความเร็วสูงผ่านอินเทอร์เน็ตนะฮะอย่างไทยคมก็ทำดาวเทียมบรอดแบนด์นะครับเราเคยมีดาวเทียมที่เป็นบรอดแคสต์นะโทรทัศน์นะครับซึ่งกำลังอยู่อันเทียมรุ่นใหม่ๆซึ่งอาจจะเป็นวงโคจรต่ำเหมือนอย่างของทาง SpaceX ที่กำลังดำเนินการอยู่นะครับเรามีดาวเทียมรีโมทเซนซิ่งนะซึ่งจิสตาก็ทำอยู่นะครับเราอาจจะมีการพัฒนาดาวเทียม IoT ขึ้นมาได้ในอนาคตเพราะว่าสิ่งต่างๆเหล่านี้มันเป็นสิ่งที่พอคนใช้ข้อมูลมากขึ้นนะเราต้องการ connectivity เราต้องการข้อมูล big data จากรีโมทเซนซิ่งเราต้องการ monitoring system ของ IoT เพื่อที่จะทำอะไรบางอย่างซึ่งเราไม่เคยทำได้ในอดีตมาก่อนทั้งหมดเนี่ยมันทำผ่านดาวเทียมได้หมดเลยอีกส่วนหนึ่งก็เป็น GPS ซึ่งผลิตแต่ GPS นี่ผมอาจจะไม่ได้เน้นมากเพราะว่าภาคพื้นดินที่เอามาใช้ประโยชน์จากข้อมูลที่เราส่งมาได้นะอันนี้แก่ของแอปพลิเคชันที่ในมุมมองของคนที่อยู่ในธุรกิจดาวเทียมเนี่ยคิดว่าเด็กๆที่จบออกมาเนี่ยยังทำได้เยอะเลยเราทำได้ตั้งแต่แกนของการพัฒนาฮาร์ดแวร์ซึ่งเราอาจจะเริ่มต้นจากการพัฒนาฮาร์ดแวร์ก่อนเราทำได้ในส่วนของการเป็น System Architecture นะครับออกแบบระบบดาวเทียมออกแบบข้อมูล Remote Sensing ออกแบบ IoT นะครับแล้วช่วงแรกอาจจะจ้างเขาสร้างต่อไปก็คงสร้างได้แต่ว่าอาจใช้เวลาหน่อยนะครับอีกอันนึงที่จะพัฒนาครับสิ่งเหล่านี้เนี่ยมันอยู่ในวิสัยที่ประเทศเราอะนะครับถ้าเด็กๆของเราในวันนี้ได้รับการส่งเสริมที่ดีเนี่ยมันจะเกิดขึ้นได้และจะเป็นประโยชน์อย่างมากต่อประเทศของเราในอนาคตผมไม่เห็นภาพชัดขึ้นนะสิ่งผมพูดไปเมื่อกี้เนี่ยมันก็จะมีผู้เกี่ยวข้องนะผู้เล่นในอินดัสทรีจำนวนมากนะครับนะตั้งแต่การเป็นลอนเชอร์นะฮะขนาดใหญ่ขนาดเล็กก็มีการเป็นคนสร้างดาวเทียมนะขนาดใหญ่ขนาดเล็กก็มีการเป็นคนสร้าง ground manufacturer นะฮะภาคพื้นดินอุปกรณ์ต่างๆนะครับแล้วก็การเป็นผู้ประกอบการที่ให้บริการไม่ว่าจะเป็นบรอดแบนด์นะไม่ว่าจะเป็น IoT ไม่ว่าจะเป็น remote sensing นะครับเพราะงั้นเนี่ยโอกาสของอุตสาหกรรมนี้นะครับโอกาสของตลาดแรงงานนะฮะที่จะรองรับเด็กๆที่มีพื้นฐานเกณฑ์ว่าถ้าดูภาพรวมทั้งหมดของอุตสาหกรรมใน space เนี่ยมันมีชื่อคนไทยอยู่แค่2งานเองนะฮะคือไทยคมกับจิสตาจริงๆเรายังสามารถที่จะมีโอกาสที่จะสร้างอะไรขึ้นมาอีกได้มากมายตลอด value chain ของอุตสาหกรรมท่านถามว่าวันนี้คิดว่าน่าจะต้องทำอะไรนะฮะก็คงจะขอนำเสนอภาพนี้เป็นภาพสุดท้ายนะครับก็คือว่าในอนาคตอันไม่ไกลไม่น่าจะเกิน5ปีเราจะเห็นภาพของการเชื่อมโยงกันระหว่างสิ่งที่อยู่ในอวกาศสิ่งที่อยู่ในท้องฟ้าและก็สิ่งอยู่บนภาคพื้นดินที่เป็นแพลตฟอร์มเชื่อมต่อกันเราจะมีการใช้ดาวเทียมไม่ว่าจะเป็นวงโคจรค้างฟ้าวงโคจรต่ำนะครับเราอาจจะมีการใช้ UAV และโดรนนะครับอยู่ในน่านฟ้าของเรานะเราจะมีการเชื่อมโยงกับภาคพื้นดินทั้งในเรื่องของการสื่อสารในเรื่อง IoT และเรื่องของการทำ Big Dataเพราะสิ่งเหล่านี้ต้องการกำลังคนสิ่งนี้ต้องการความรู้ความเข้าใจของเด็กๆรุ่นใหม่ในกิจการอวกาศผมก็ไทยคมก็เป็นแค่ส่วนเล็กๆส่วนหนึ่งที่จะพยายามสนับสนุนนะครับตามได้ในกิจการเหล่านี้แต่ก็คงต้องพึ่งพาหน่วยงานภาครัฐที่เกี่ยวข้องนะครับขอให้ช่วยกันผลักดันก็ขอแชร์มุมมองนะครับของภาคเอกชนในเรื่องของประโยชน์ที่ประเทศจะได้ในเรื่องของสิ่งที่เด็กๆออกมาแล้วทำไปแล้วจะได้ประโยชน์อะไรนะครับจะไปอยู่ในส่วนไหนของอุตสาหกรรมนะครับวันนี้ครับขอบพระคุณมากครับครับผมขอขอบคุณคุณเอกชัยภักดุรงค์นะครับที่มาบรรยายให้เราได้ฟังกันด้วยครับ Thank you very much Mr. Park Durong for the informative speech and being a great sponsorship for us ครับผมและตอนนี้นะครับโครงการแข่งขัน The Second Keyboard Robot Programming Challenge นะครับได้เปิดรับสมัครเยาวชนไทยทั่วประเทศที่กำลังศึกษาอยู่ไม่เกินระดับปริญญาตรีแล้วนะครับโดยให้ผู้สมัครในรวมทีมกันให้ได้3ท่านแล้วก็ส่งใบสมัครมาที่โครงการภายในวันที่16พฤษภาคมพุทธศักราช2564นะครับท่านสามารถดาวน์โหลดใบสมัครนะครับและติดตามรายละเอียดการแข่งขันได้ที่ www.
www.nstda.or.th/jaxa-thailand นะครับหรือทาง Facebook page NSTDA Space Education นะครับ The second Kibo Roboto programming challenge is now calling for a group of 3 Thai youth from any level to freshman year or the first year in college or the university. Fill in an application and submit it before the 16th of May 2021, so it's about 2 weeks to go. The application can be found at www.nstda.or.th/jaxa-thailand or on Facebook page NSTDA Space Education. ครับผมและสำหรับโครงการดีๆแบบนี้นะครับก็เกิดจากความร่วมมือกันนะครับของสำนักงานพัฒนาวิทยาศาสตร์และเทคโนโลยีแห่งชาติหรือสวทช.นะครับร่วมกับองค์กรสำรวจอวกาศญี่ปุ่นหรือ JAXA และหน่วยงานพันธมิตรร่วมโครงการนะครับได้แก่สำนักงานพัฒนาเทคโนโลยีอวกาศและภูมิสารสนเทศหรือ JISTA รวมถึงสถาบันเทคโนโลยีอวกาศนานาชาติเพื่อการพัฒนาเศรษฐกิจหรือ INSTED ที่ได้ร่วมกันจัดโครงการดีๆเพื่อเยาวชนไทยครับ This amazing program would haveBeen possible without the collaboration of NASDA, JAXA, and with supportive alliance like JISTA, INSTED, and Thaicom Public Company Limited. And of course, we are gathering here to support young Thai people to show us their potential, perseverance, and dedication in this challenge.ครับสุดท้ายนี้นะครับผมขอขอบคุณวิทยากรผู้สนับสนุนแล้วก็แขกผู้มีเกียรติทุกแล้วก็ผู้ฟังทุกท่านนะครับที่มีส่วนร่วมกับงานของเราในวันนี้ด้วยครับและอย่าลืมติดตามโครงการแข่งขันของเราด้วยนะครับและทางทีมงานหวังเป็นอย่างยิ่งนะครับว่าเราจะได้จัดงานในรูปแบบปกติในครั้งถัดไปครับผม Lastly on behalf of the organizers we truly appreciate all of the guest speakersSponsors and audience to join us for the press conference. Please stay tuned for the further updates via Facebook. And everyone, please stay safe and hope to see you all in person for the closing event. Have a wonderful day. ครับและสำหรับวันนี้นะครับเราสองคนต้องขอลาไปก่อนพบกันใหม่ครั้งหน้าครับสวัสดีครับสวัสดีค่ะ